안녕하세요. 아트 마이미 스콥 옆에서 진행되고 있는 언타이틀 아트 페어 나와 있습니다. 바젤과 마이미, 스콥과 언타이틀, 기타 등등의 아트 페어가 동기간에 많이 진행되고 있는 것 같습니다. 현재 나와 있는 언타이틀 아트 페어는 생긴 지 얼마 안 됐다고 합니다. 한 2년, 3년밖에 안 됐다고 하는데, 작품 성향은 좀 뭐라고 그럴까요? 좀 가볍네요. 옆에 있는 이 스컵보다는 좀 가볍고요. 전체적으로 봐가지고는 부스도 좀 좁습니다. 그래서 어떻게 보는 방법에 따라 다르긴 하겠지만, 여기는 좀 젊고 좀 다양성이 대단히 많은 것 같아요. 다른 바젤이나 비치 같은 어떤 밀도감이나 유명세보다는 좀 실험적이고 젊은 갤러리들이 상당히 많은 것 같습니다. 참여한 부스 갤러리는 스컵보다 더 많은 것 같고요. 크기는 좀 좁습니다. 작품 성향을 뭐라고 말씀드리기는 좀 어렵네요. 글쎄, 좀 다양성에 대한 문제인 것 같아요. 지금 현재 여기 나온 것들은 스콥에서는 디스플레이나 기타의 배치나 관계성에 대해서는 통제가 좀 심해요. 여기 대단히 자유롭습니다. 작품 그는 방법이라든가 개별적인 것, 사람들 많이 자유로운 것 같아요. 이 동기간에 이러한 다양한 아트페어가 열린다는 것도 좀 흥미로운 일이지만, 사람들의 방문 숫자가 대단히 많습니다. 오늘 재밌는 건 오늘 오전에 저희 아트페어 스콥에서도 간만지 화가 작품이 4점이 판매됐습니다. 좀 독특한 것은요, 설명을 기다리기보다는 자기 의지를 표명한 것에 대한 질문이 생기는 것 같아요. 다른 화랑들 몇 군데 제가 질문을 해본 적이 있었거든요. 작품을 설명하는 것이 아니라 구매자가 내가 이렇게 판단하고 있는 것에 대한 동조를 구하는 것 같아요. 근데 사전에 작품 설명을 해줬을 경우에는 자기 의지와 맞지 않으면, 자기 생각과 동조하지 않으면 작품을 구매하지 않는 경향이 좀 왕왕 발견된다는 이야기를 합니다. 그래서 여기서는요, 손님들이 왔을 때 서로 인사하고 이야기하고 관계성을 맺은 이후에 나 그림 이렇게 생각하는데 어떠냐라는 질문을 했을 때부터 작품에 대한 설명이 시작된다라고 이야기를 합니다. 물론 구매자 판매자 사이에서 적극성에 대한 부분은 판매와 연결되는 것은 마찬가지인 것 같습니다. 그냥 관계자가 자리를 비웠거나 소홀하다면요, 구매자는 그 자리를 지키지 않습니다. 여기선 동기간에 작품이 설치되었는데 판매분 레드닷은 많이 보이지 않습니다. 되게 자유로워요. 상당히 많죠. 여기가 지금 이 골목이 3개 골목인데 한 골목에 한 100여 미터 넘는 것 같습니다. 지금 제 앞에는 라상드 화가가 지나가고 있습니다.
되게 다양하죠. 또 흥미로운 것은 여기나 언타이틀이나 스컵이나 마찬가지로 매일 파티를 합니다. 일반인들을 위한, 아니면 지역 주민들을 위한, 아니면 VIP들을 위한 다양한 행사를 매일 진행하면서 작품을 사기 위해서 부르는 것이 아니라 즐기면서 관심을 유도하는 것이 참 특징인 것 같아요. On your own. 오늘은 여기까지 하면서요. 스컵 아트페어 옆에 있는 언타이틀 아트페어에서 미술만평 박정수였습니다. 여기까지 보셨다면 좋아요와 구독, 알림 중, 그것은 사랑이고 미래입니다. 고맙습니다.